아, 여기도 있네. 엄청납니다. 엄청 높아요. 와, 죽겠다. 다 왔습니다. 짠. 드디어. 여러분 안녕하세요. 여보왕입니다. 여기는 용인의 조비산 입구입니다. 오늘 이 산에 올라가서 자고 올 건데 여기 조비산 가든에서 식사하고 올라가도록 하겠습니다. 감사합니다. 네, 감사합니다. 네. 밥은 다 먹었고 이제 올라가 보겠습니다. 제가 맨날 백패킹 가야지 말만 하다가 오늘 드디어 나왔습니다. 제가 이 조비산을 백패킹 장소로 고른 이유는 산이 한 600m, 700m 정도로 높지 않아가지고 쉽지 않을까라는 생각에 이곳을 선택했습니다. 벌써 400m 남았습니다. 오늘 가방 무게는 15kg입니다. 음식이랑 물 포함해서 가방에 이것저것 많이 챙겨오다 보니까 막 주렁주렁 달아뒀습니다. 조비산, 용인에서 가장 아름다운 산. 이 조비산이 왜 조비산이냐면은 산의 모습이 새가 날아가는 모습과 닮았다고 해서 조비산이라고 합니다. 추울까봐 걱정했는데 오히려 덥습니다. 더워. 이 조비산, 뭐야, 다 왔나 보네. 여기 조비산은 원래 동굴 백패킹이 유명한 곳인데 그거보다 더 유명한 거는 이 동굴 위에 있는 암벽을 타는 클라이밍으로도 유명한 곳입니다. 저는 오늘 정상 데크에서 잘 거기 때문에 구경 조금 한 다음에 올라가도록 하겠습니다. 암벽 오르시는 분들 대단합니다. 팔 근육이 여기가 막 와, 멋있다. 동굴이 원래 백패킹하는 성지인데 저는 위로 올라가서 옥상에서 잘 거예요. 아니, 옥상이 아니고 저기 뭐야, 정상에서 잘 겁니다. 정상 올라가는 길은 경사가 좀 많이 가파라서 스틱을 넣고 올라가겠습니다. 아, 등산 스틱 넣다가 찢어 먹었습니다. 오늘 두 번째 쓰는 건데 어디에 찢어진 거야? 자, 가봅시다. 정상으로. 아, 여기도 있네. 엄청납니다. 엄청 높아요. 와, 진짜. 와, 계단이 너무 가파르다. 무서워. 와, 죽겠다. 태극기 보입니다. 태극기. 오. 자, 다 왔습니다. 추운데? 무서워. 오줌 나온다. 여기가 정상입니다. 여기 포로존. 아저씨들은 알죠? 기대고 다리 올리고. 좋다. 아직 해가 떠 있고 하니까 텐트는 없습니다. 오늘 뭐 전세 캠이 될지 어떨지는 모르겠어요. 일단 이 풍경 좀 즐기다가 해가 지면은 텐트 펴도록 하겠습니다. 이게 양면 실리콘 원단이라 아파서 떨어집니다.
집에 가서 바느질을 좀 해야겠어요. 누가 텐트 치냐? 텐트 베고서 의자에서 자면 되는데. 바람이 좀 많이 불면은 저기 내려가서 텐트를 칠까 했는데 뭐 굳이 안 그래도 될 것 같습니다. 제가 오늘 잘 자리는 여기입니다. 여기다가 텐트를 칠 건데 여기 누가 불지를 썼나 봐요. 탄 자국이 있습니다. 미친놈. 오늘 가져온 텐트는 레디언스 EP UL입니다. 엥? 휴지가 짜잔. 티슈로 한번 이렇게 싹 샤워 한번 하고서 옷 갈아입었습니다. 오늘 가져온 물건들 한번 소개를 쭉 해드릴게요. 우선 이 텐트는 어썸 홀리데이 레디언스 EP UL입니다. 제가 백패킹을 하려고 한 6개월 정도 고민하다가 구입한 텐트입니다. 잠자리 세팅은 네이처 하이크 발포 매트, 니모 텐서 익스트림 레귤러 와이드. 침낭은 꼴로르 에어라이트 400. 베개는 니모 필로 엘리트. 근데 침낭 지퍼가 이쪽이네. 지퍼 방향이 이쪽이라서 뒤집었습니다. 다음으로는 날진 물통 1리터, 0.5리터 요거까지. 물은 총 2리터 챙겼습니다. 이 가방은 패딩이랑 갈아입을 옷, 모자 이런 거 들어있는 의류 가방입니다. 여기는 뭐 조명, 배터리, 잡동사니 담아온 가방이고요. 요거는 쿨러. 그리고 이것도 챙겼는데 얘는 다들 산에 가시면 이거 드시길래 저도 한번 사봤습니다. 라면의 맛, 짬뽕 맛. 반대편에는 가방 뒀습니다. 자, 마지막으로 이 뒤에는 아까 앉아있던 체어 제로를 넣어놨습니다. 이렇게 체어를 넣어도 공간이 됩니다. 벌레가 너무 많다. 날이 풀리니까 벌레가 엄청 많습니다. 제가 작년 여름에 용인 자연휴양림 가서 백패킹 연습했거든요. 근데 그때 분명히 제가 가을쯤에 백패킹 갈 거라고 했었어요. 드디어 왔습니다. 제가 그때 텐트를 힐맨 얼리버드 업 2 그거 가지고 갔거든요. 그 텐트도 백패킹용으로 부족한 점은 없습니다. 단점이라고 하면 조금 무거운 정도? 근데 왜 텐트를 샀냐? 제가 텐트 병에 걸려가지고 그걸 치료하려고 텐트를 샀습니다. 아니 아픈데 어떡해. 치료를 사야지. 6개월 동안 고민하고서 이 텐트를 산 이유는 이너 텐트가 솔리드와 메쉬 두 가지가 제공된다는 점. 그럼에도 가격이 70만 원을 넘지 않는, 어떻게 보면 가성비가 좋은 그런 텐트라서 구입을 했습니다. 두 번째로는 내부 사이즈가 개 중에 좀 넓은 편이었고, 그리고 이런 외부 폴 방식의 텐트를 써보고 싶었어요. 확실히 피칭이 빠릅니다. 편하고요. 지금 뭐 겨우 2번 써본 거지만 아직까지는 만족스럽습니다. 하늘 진짜 예술입니다. 오늘 여기서 해가 졌으니까 여기서 해가 뜨겠죠? 아침 일찍 일어나서 해 뜨는 것도 한번 담아보도록 하겠습니다. 제가 게으른 편이기 때문에 약속은 못합니다. 오늘 저녁은 훈제 오리, 쌈, 무, 참이슬, 머스타드. 근데 이걸 그냥 먹는 게 아니고 라면의 밥 파우치만 쓸 겁니다. 파우치에다가 얘 넣고 발효팩 넣고 데워서 먹을 겁니다. 얘는 왜 되다가 말지? 미지근한데 지금? 부풀긴 했는데. 아니 이게 하나도 안 뜨거워요. 그냥 미직지근? 더 이상 안 끓는 것 같아요. 그냥 소리만 나고 미지근하지도 않은데 그냥 먹겠습니다. 맛있다. 맛있네.
다음 백패킹 때는 접시 하나를 준비해야겠어요. 불편하네. 이래서 페페페 하는구나. 페패킹. 네, 다 먹고 들어가려니까 갑자기 열심히 일하네요. 왜 저래? 걱정했던 거랑 다르게 그렇게 춥진 않은데 바람이 좀 많이 붑니다. 여기 패딩을 가지고 왔는데 날씨가 뭐 이거 입을 정도는 아닙니다. 괜히 가져왔네. 저는 소주가 좀 남아가지고 프레첼이랑 같이 먹고 자도록 하겠습니다. 와. 와, 새벽에 바람이 너무 많이 불어가지고 1시에 깨고 2시에 깨고 3시에 깨고 4시에 깨고, 와, 바람이 막 저 매트에 누워있는데 매트가 이렇게 들썩거렸어요. 근데 지금은 또 신기하게 조용하네요. 해 뜬다. We've been living in sin so long, all the fields are gone. Fella stopped me on the street last night, said everything's alright. Roller coaster, make it through the day. 부지런하게 움직여서 정리 다 하고 해 뜨는 눈부셔. 해 뜨는 것도 보고 이제 밥 먹고 가겠습니다. Imagine something better, yeah. 전투식량 뜨거. 뜨거워. 새 텐트와 함께 처음으로 산에 올라가서 캠핑을 해봤는데요. 힘들었지만 너무 재밌는 경험이었습니다. 그럼 오늘도 영상 시청해주셔서 감사합니다. 다음에 또 봬요. Roller coaster of life, yeah. It's time to all choose your time. 조비산. 끝. 와, 계단. 여기는 길이 있으면 안 되는 곳인데 정상을 올라가게는 해줄게. 왜 이런 느낌이랄까? 올라갈 땐 한참 걸렸는데 내려가면 금방이네. 여기 동굴입니다. 동굴 구경 좀 하고 가야지. 두 개는 못해. 아, 힘들어. 팔 아파.